সুলতান মাহমুদ গজনবী ছদ্মবেশে একদিন ঘুরাফিরা গরের দেশর মাঝে, রাইতর 12-1টায় হনে কি গরের ন গরের। মানুষ অদ্দুন এক্কান দি বই বইয়েরে গম মারের। যেত্তেনে হাঁছা হাঁছি গিয়ে, ইতারা হদ্দে, তুঁই হন? হদ্দে, আঁই তোঁয়ারার ঢিক্যা উগ্গা মানুষ। উন অইলদে চুর অলে ফরামর্শ গরেদ্দে সুলতান মাহমুদ গজনবীর বাদশার ঘর ডাহাতি গরিবাল্লা। হঅ, তুঁই হন? হদ্দে, আঁই তোঁয়ারার ঢিক্যা উগ্গা মানুষ। হদ্দে, আঁরার ঢিক্যা উগ্গা মানুষ অইলে এডে আইয়ো না। ইবা বুইজ্জে দে কি চুর বলিয়েরে আইবো। গিয়ে। হদ্দে বা, আঁরা আজিয়া বইস্যি দে সুলতান মাহমুদ গজনবীর ঘর ডাহাতি গরিবাল্লা। হারে হদ্দে? বাদশা ইবারে। ছদ্মবেশে ইতারা ন চিনে না আঁধারর ভুতর। হদ্দে, আঁরাত্তু তো একজনর এক্কান গুণ আছে, তোঁয়াত্তু কি আছে? হদ্দে, আগদি তোঁয়ারার ইন হঅ। একজনে হদ্দে, যেন চড্ডা বাল অইবো, আঁই বাই এডে ভুতর ঘরর ভুতর গলি গই ফাইজ্জুম। আরেকজনে হদ্দে, আঁই যেত্তে নাকি নাক দিয়েরে ফুঁই চাইয়ুম হন্নান দি সম্পত্তি আছে, স্বর্ণ গারাইজ্জে, টিঁয়া গারাইজ্জে, বেগ্গিন আঁই নাক দিয়েরে ফুঁইলে হইত ফাইজ্জুম। আরেকজনে হদ্দে, আঁর আতর মাঝে এরিম্মা শক্তি আছে দে, তালা বেগ্গিন মুচরি ভাঁঙি ফেলাইত ফাইজ্জুম। আরেকজনে হদ্দে, কুত্তায় যদি মাতে দে অয়, আঁই হইত ফাইজ্জুম দে আঁর ফোঁয়ার গিরিস আছে কি নাই। আরেকজনে হদ্দে, আদর গো মাইনষরে আঁই দেইলে ইবারে আঁই ফরিচয় গরি লইত ফাইজ্জুম। শেষ অলে হদ্দে, তোঁয়াত্তু কি গুণ আছে? হদ্দে, তোঁয়ারারে যেত্তে নাই জল্লাতে ধরিয়েরে যেত্তে ধরা ফইল্লে, ফাঁসির অর্ডার দিবান সময় আঁর দাড়ি আছে দে ইনরে যেত্তে রহমতর নজর গরি যেত্তে লারি দিয়ুম, তোঁয়ারারে হালাস দি ফেলাইবো। ইতারা হদ্দে, তুঁই এন আঁরার কুতুব। قوم گفتند قطب ما تویی، روز محنت‌ها خلاص ما تویی. হদ্দে, আর ধরা ফইল্লে তো আঁরাত্তু হনো অসুবিধা নাই। তরাতরি যাইয়েরে বাদশার কি তালা ভাঁঙি ফেলায়, কি সম্পত্তি লয়, এনগরি বেগ্গিন ফোঁয়ারে ফোঁয়ারে বাদশা চাইর। কুত্তায় ঘউ গরের, ন ফুনের ইন, হদ্দে, আঁরার ফোঁয়ারে বাদশা আছে, আঁরার ফোঁয়ারে বাদশা আছে। লালচ অইয়ে তো। ফজর যেত্তে অইয়ে, যার যার বাড়িত গিয়ে গই, বাদশার ফোশাক টোশাক ফিন্দিয়েরে, যেত্তে নাই বইস্যে বাদশার, যেত্তে নাই ঘর চুরি অইয়ে, ডাহাতি অইয়ে, দেশর মাঝে মশহুর আর্মি র‍্যাব বেগ্গুন আইস্যে। বাদশায় হদ্দে, ফলানা ফলানা বেগ্গুনরে ধরি আনো। এডে তো আর আরি ন ফারের, ফোঁয়ারে আছিল দে। বেগ্গুনরে ধরি আনিয়েরে অর্ডার দি ফেলাইয়ে জল্লাদরে। আর মাতি ন ফারের, ফোঁয়ারে আছিল দে। এডে মানুষ উগ্গা আঁধার মাঝে চিনিত দে। ইবা হদ্দে, আই বাদশা সাব, তুঁইও তো আঁরার ফোঁয়ারে আছিলা। তুঁই এক্কান হতা হইলে আঁরার বেগ্গিন তো গুণাগুণ দেহাইয়ে, তোঁয়ার গুণাগুণ এক্কান দেহাও। এন হইয়েরে বাদশা আঁসি উইট্টে। দাড়ি লারিয়েরে বেগ্গুন খালাস দি। এ হতা বুঝাইতো চার দে, দুনিয়া ইন বেগ্গিন আল্লাহ তাআলার বাদশাই। আঁরা যেতাক্কিন হেয়ানত গরির, আল্লায় চাইর। এই আঁধারির ভুতর যে মানুষে নাকি খোদারে চিন্নে, ইতে কিয়ামতর মাঠর মাঝে ইতে রেহাই ফাইবো দে। দুনিয়া ইবা তো গুনার আঁধারি অই গিয়ে গই। যিক্কা যাইবা চঅ ইক্কা, সুদর আঁধারি, ঘুষর আঁধারি, মাইয়াফোয়া অলর বেফরদগির আঁধারি। হনো নাই, শরীয়ত মতে চাইলে বেগ্গুন আঁধার। এই আঁধারর মাঝে যারা নাই খোদারে চিন্নে, ইতে ফাইবো দে খালাস। মগরিবর নমাজ তিন রাকাতর মাঝে আল্লাহ পাক আঁরারে হন নিয়ামতর মাঝে দিয়ে, মানুষরে হদ্দে আঁই দুয়া চোখ দিয়ে। তিন মিক্কা দেহে, ফিছর মিক্কা ন দেহে। এ চোখ দি হাজার হাজার নিয়ামত ভোগ গরের। আঁর বান্দায় এ দুয়া চোখর শুকরিয়া কিয়ামত ফইজ্জন্ত আদায় গইত্তো চাইলে আদায় গরি ন ফারিবো। আঁর বান্দার চোখর শুকরিয়া আদায় অইবাল্লা বলি মগরিবর তিন রাকাত নমাজ আঁই তারারে ঠিক গরি দিয়ে। چند هانی حکمت یونانیاں، حکمت قرآنیاں را هم بها. এ হতা ইন যদি মনত থাকে দে, চোখ দিয়েরে টিভি চাইত ফারো নে, ভিসিআর চাইত ফারো নে, বাজি অল কোরআন শরীফ বেক্কা চাইবাল্লা মনে হয়। এ চোখ দি চাই যে মসজিদ যাইবাল্লা মনে হয়। এ চোখ দি আসমান চাই চাই গিরিস্তর হতা মনত গরিবাল্লা মনে ন হয়। এ চোখ দি জবিনত দি 80 বছর ফইয্যন্ত আঁডিলাম, গিরিস্তর হতা এক্কানা মনত ন উডে। এ চোখ দি হাজার হাজার নিয়ামত আজি আঁরা হাইর, ফানি হাইর, নানান ঢিক্কা জিনিস ফল ফুরুট হাইর, গিরিস্তর হতা এক্কানা মনত ন উডে। আল্লার বন্দা অল, যারা নাকি চোখ জুড়াইয়্যে নিজর মনর ভাব ফরকাশ গরের, ہزاروں عرش و زر میں تیرے رنگ و بو ہے، جدھر دیکھتا ہوں ادھر تو ہی تو ہے، ادھر تو ہی تو ہے، ادھر تو ہی تو ہے۔ گلستاں میں جا کر ہر ایک گل کو دیکھا، تیرے ہی سے رنگت، تیرے ہی سے بو ہے۔ আঁই আজি চিয়ারা চাইতে লাইগ্যুম, চোক্কুন হনে বুয়া গরাই দিল, এত সুন্দর দাঁত হনে দিল, তোঁয়ার চিয়ারা হনে গইল্য, বেলাট হনে দিল, কিন্নি হনে দিল, হাত হনে দিল? হ্যাঁ, মুসলমান অল, হালি উদা চিনি দে আঁরা, টিভি ভিসিআর নানান দে গুনার জিনিস ইন বেগ্গিন। এক্কানা গবেষণা গরিবো, মরর বাদে বই বই। উত্তর সিতানি ওই মুরাকাবা হয়, মওতর মুরাকাবা। এহন আঁই মরি গেইয়ি গই। মানুষ অলে পাবলিসিটি গরের, কে গরম ফানি দিয়ে, কে হঅরল্লা ধোয়াধি গরের, কে আজি হবর কুরের। কিছুক্ষণ ফরে গরি আঁত্তু বাইর গরি নিজে আঁরে হবর দিয়েরে বেগ্গুন আই যাইবো গই। আঁই এহেলা গরম মাইয়্যা এডে কেনে থাইক্কুম? এডে যদি মুনকির নকির আই সোয়াল গরে, প্রশ্ন কি দিয়ুম? কোটি কোটি বছর তার ফরে কিয়ামত পর্যন্ত, কিয়ামতর মাঠত হন অবস্থা অইবো? ইন লই এক্কানা এক্কানা গবেষণা গইত্তে গইত্তে যেত্তেনে আঁরাত্তু মওতর ডর আই যাইবো, ইতার আর ওয়াজ গরা অইতো ন। كفى بالموت واعظا। মওতর মোরাকাবা। মানুষ মৃত্যুর ফরে বলে ফেরেশতা অলে হঅদে মানুষ ইবা আখেরাতল্লা কি ফাটাইয়্যে? আঁরা হইদ্দে মানুষ ইবা দুনিয়ার মাঝে কি রাই গিয়ে? মরণর ফরে আত্মীয় স্বজন যাই হঅদে ফোয়া হউয়া আছে, ধন দৌলত কি আছে, ফ্ল্যাট বাড়ি আছে নি, টিঁয়া ফইসা আছে নি, ব্যাংকর মাঝে অ্যাকাউন্ট আছে নি? ফেরেশতা অলে হঅদে মানুষ ইবা মৃত্যুর ফরে আগদ্দে কি ফাটাইয়্যে এডে আখেরাতল্লা বুলি? কি ফাটাইর আঁরা আখেরাতল্লা? যাগই হুরি বেগ্গুন। এশার নমাজ হন নিয়ামতর বদলা মাইয়্যে দিয়ে, মানুষর এক্কান জিলবা দিয়ে আল্লাহ পাকে। জিলবা ইয়ানরে চাইরগান জিনিসরে পরিচয় গরে। এক্কান হাট্টা, এক্কান লবণাক্ত, এক্কান মিষ্টি আর এক্কান তিতা। তুঁই উগ্গা মিষ্টি লইয়েরে গার চারিকিনাদি যদি এরে তুঁই আজিয়া লিফি দঅ দে অয়, হনো শরীলর অঙ্গই হই ন ফারে আঁত্তু মিষ্টি লাগের। হাতে ধরি চাইলেও হই ন ফারিবা। জিলবার মাথার মাঝে বাজনর ফোঁয়ারে ফোঁয়ারে আঁর ডায়াবেটিস হুজুর, হাইত ফাইত্তাম ন। চিনি এক্কান হম গরি দিয়া ফরিবো। তিতা যেত্তে নাকি তোঁয়ার মাথার মাঝে ফাট্টি দিয়ে তিতা হরলার হই ন ফারের। জিলবার মাঝে বাজনর ফোঁয়ারে ফোঁয়ারে হর বেশি তিতা। বেশা বেশি লবণ অইয়্যে, লবণর বস্তা বওয়াত দি তারা হই ন ফারের। কিন্তু জিলবার মাথার মাঝে বাজনর ফোঁয়ারে ফোঁয়ারে লবণ অইয়্যে। চাইরগান জিনিসর পরিচয় গরি গরি সমস্ত মানুষর ফেডর ভুতরে আঁই ঢুকাইর। খবর আছে নি? বিসমিল্লাহ তোরা বাতে দেনা তেনে। বিসমিল্লাহ ওয়ালা বরকতিল্লাহ হইবল্লা মানে গলার মাঝে বাজি থাইলে উইক্কো যাই ন ফারি, উইক্কো যাই ন ফারি। চাইরগান জিনিস পরিচয় গরি গরি বন্দার ফেডর ভুতরে ঢুকাইর। জিলবার শুকরিয়া কিয়ামত পর্যন্ত আদায় গইত্তো চাইলে আদায় গরি ন ফারিবো। এশার চাইর রাহাত নমাজ জিলবার নিয়ামতর বদলার মাঝে শুকুর আদায় অইবল্লা আঁই ঠিক গরি দিয়ি। چند دانی حکمت یونانیاں، حکمت قرآنیاں را ہم بہا۔ في جنات يتساءلون عن المجرمين ما سلككم في سقر قالوا لم نك من المصلين ولم نك نطعم المسكين وكنا نخوض مع الخائضين وكنا نكذب بيوم الدين حتى أتانا اليقين فما تنفعهم شفاعة الشافعين. ফেরেশতা অলে ফুছার লইবো জাহান্নামি অলত্তু, তোরা জাহান্নামত হন হারণে আইস্যন? قالوا لم نك من المصلين. কুরআন পাক আল্লাহ তাআলা বয়ান ফরমান। হঅদে আঁরা নমাজ ন ফরনর হারণে আজি আঁরারে জাহান্নামত দিয়ে। মুসলমান কি হতাল্লা বলি বাজি নামাজ ন ফইত্যা? জানি ফুনি ইচ্ছা গরি নামাজ ন ফরন্নান কবিরা গুনাহ। তুঁই ন ফরো, তোঁয়ার ঘরর মাঝে 10 জন ফরিবার আছে। 10 জনে যদি রে নামাজ ন ফরে, 10আন কবিরা গুনাহ ন অনে? দিনে যদি 10আন কবিরা গুনাহ, ফাঁচ অক্তর মাঝে ফাঁচ দশম 50আন কবিরা গুনাহ আঁর ঘরর ভুতর অর। তইলে এক মাসর ভুতর হতাইন কবিরা গুনাহ অর, এক বছরর ভুতর হতাইন কবিরা গুনাহ অর। এডে কেন আল্লাহ পাক আঁরারে রহমত নাজিল গরিবো? কিছু আল্লাহর বন্দা অল আছে বলি, নাবালেগ বাইচ্চা অলে কোরআন ফরের, মাদ্রাসা আছে, আজান চলের, কিছু বুড়া বুড়ি মানুষ অলে নামাজ দোয়া ফরের, এ হারণে। ইয়াতে বিয়ারাম আর উগ্গা আইতে আরো বেশা বেশি গজব বলে। ফেলার টেলার ইয়া বন্ধ গরি দের বিলে হর। বড় বড় বুজুর্গ অল দুনিয়াত্তে বেগ্গুন লই গিয়ে, উন এক কুঁড়ি আছে। কিয়ামত আলামতত্তুন ভালা ভালা বুজুর্গ অল ফইলা লই যাই, আলেম অল লই যাইবো গই। তারফরে ইয়াত্তু এক্কান হম দরজা ইতারা লই যাইবো। দেশর ভুতর নামাজ দোয়া ফরিয়া আছে দে, ইতারারে লই যাইবো গই। তারফর কুজারা আইয়ে ফুরাই যাইবো, আর আসমানত্তুন তসবিহ ছাড়া ফইলে যেরিম্মা গজব নাজিল, এরিম্মা গজব নাজিল। আইয়ের বাদ দেরি নাই। এ গজব যাইবো দে আল্লাহর দরবারর মাঝে হাঁদার আদি গইল্লে। মসইদ বড় গলিয়েরে। শীত বড়, রাইত বড় অইয়ে। ঘুম ফুরাই যার গই, বুড়া বুড়ি মুরব্বি অল ঘরর মাঝে উডিয়েরে এক্কানা তাহাজ্জুদর নামাজ ফরিবা। চাইর রাহাত ফারো, আষ্ট রাহাত ফারো, 12 রাহাত ফারো। ফরিয়েরে আগার দুরূদ শরীফ ফরনর বাদে এক্কানা আস্তে আস্তে জিকির গরিবা, লা ইলাহা ইল্লাল্লাহ, লা ইলাহা ইল্লাল্লাহ, 100 বার অইলে মুহাম্মাদুর রাসূলুল্লাহ। زنگ دل از صیقل لا پاک کن، سینہ با تیغ محبت چاک کن। বেয়ারিম্মা মানুষ থাইলে ডঁর ডঁর গরি ন ফরিবা। নিজর হানে ফুনো আন। একবার যদি এরে লা ইলাহা ইল্লাল্লাহ ফইজ্জে দে বলে 4000 গুনাহ আল্লাহ পাকে মাফ গরে। তোঁয়াত্তু ন থাইলে তোঁয়ার মার গুনাহ মাফ গরিবো। মাত্তু ন থাইলে বাফর গুনাহ মাফ গরিবো। বাফত্তু ন থাইলে তোঁয়ার আত্মীয় স্বজনর গুনাহ মাফ গরিবো। আত্মীয় স্বজনত্তু ন থাইলে আরিল্লা ফারিল্লার গুনাহ মাফ গরিবো। তোঁয়ারে জাকের হইবেল্লা ন, তোঁয়ারে বুজুর্গ হইবেল্লা ন, নিজে নিজে এক হোদার ডরে লা ইলাহা ইল্লাল্লাহ, লা ইলাহা ইল্লাল্লাহ। মানে আল্লাহ বাদ আর হনো মাবুদ নাই। লা ইলাহা মানে হনো মাবুদ, হনো খোদা নাই। তইলে সমস্ত বাতেল, গাছ ফুজা, বাঁশকরে বুত ফুজা, হাজার হাজার বেগ্গুনরে তোঁর দিলত্তুন বাইর গরি ইল্লাল্লাহ, আল্লাহ বাদ আর হনিকে নাই। কুটি কুটি খোদা বানাইয়ে, ইন বেগ্গুনরে তুঁই যেত্তে নাকি এরে ইল্লাল্লাহ দিয়েরে হাডি ফেলাইলা। এতল্লা এক এক খোদার বদলা তোঁয়ার এক্কান সওয়াব, এতল্লা কুটি কুটি সওয়াব। 200 বার ফরিবা। মুরব্বি অল গিয়ে গই সওয়াব দইন না, নিজে নিজে মুরব্বি অওয়া ফরিবা এহন। আজান দিলে এত্তে ঘরর মাঝে ডঁর ডঁর গরি ফরিবা, বেগ্গুনে ঘুম ভাঁই যাইবো, বেগ্গুনে ফজরর মাঝে ডাই দিবা। মসইদ হাঁছে যাইলে মসইদ যাইয়েরে ফরিবা। বর ইবা আখেরি অবস্থায়, ইবা বাদ আর হনো করোনার দাবাই নাই, এডে মুখ বন্ধ গরো, হাত বন্ধ গরো, এর দ্বারা হাম অইতো ন। মুখ বন্ধ গরা ফরিবো দে গিবত শেকায়েতত্তুন ইয়ান মাছ ফরা ফরিবো। মিথ্যা হতার মাছ ফরা ফরিবো। হারাম জিনিস হঅনর মাছ ফরা ফরিবো। হানর ভুতর মাছ ফরা ফরিবো, গুনার জিনিস ন গলে ফান। চোগর ভুতর শরীয়তর মাছ ফরা ফরিবো। গুনার জিনিস ন দেহে ফান। তারফরে বিয়ারাম যাইবো দে। এনে যাইতো ন, বিয়ারাম দইন্যা তো আল্লাহ পাক। ইবা শেষ অনর বাদে ফরিবা, 200 বার শেষ অনর বাদে, ইল্লাল্লাহ, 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 হশত বার ফরিবা, 400 বার মনত রাইবা। দাবাই এক্কান হাইছো না বাজি অল? এহন তো বিয়ারাম আঁরাত্তু বেশা বেশি ধরি গিয়ে গই। এতল্লা যেত্তেনে তুঁই 400 বার ফরিবা, ইবা শেষ অনর বাদে ফরিবা আল্লাহু আল্লাহ, আল্লাহু আল্লাহ, আল্লাহু হাজিরি, আল্লাহু নাজিরি, আল্লাহু মাই। 600 বার। ইবা শেষ অনর বাদে ফরিবা ইসমে জাত হই আল্লাহ আল্লাহ যেদ্দুর ফারে এদ্দুর ফরিবা। في جنات يتساءلون عن المجرمين ما سلككم في سقر قالوا لم نك من المصلين. হদ্দে আঁরা নমাজ ন ফইত্তাম, এ হারনে আঁরা তো জাহান্নামত আ ফইজ্জি। নমাজ ইবা বড় বেশা অইয়ে বড় দৌলত। 7 বছরর নিজর ফোয়াছালরে নমাজর প্রশিক্ষণ দিবা, مروا أولادكم بالصلاة وهم أبناء 7 سنين، واضربوهم عليها وهم أبناء 10 سنين، وفرقوا بينهم في المضاجع. হুজুরে হদ্দে 7 বছর অইলে তোঁয়ারার ফোয়াছালরে নমাজর প্রশিক্ষণ দিবা। হনো ঘরর মাঝে আছে নি বাজি অল আজি আছে? ছোড থাইতে বেগ্গুন কেজি স্কুলত ফাটাই দির। বাংলা ইংরাজি হত দোয়া দির, ঘরো হনো আপত্তি নাই। কিন্তু নমাজর প্রশিক্ষণ এক্কানা তুঁই দিয়েরে তারপর কেজি স্কুলত তো হনো আপত্তি তো নাই। বাংলা ফরো, ইংরাজি ফরো, হনো আপত্তি নাই। সদরির মাঝে লাগাই দঅ। ফইলা মাতৃটনর ফোঁয়ারে ফোঁয়ারে কলমা শিখাইবা। 7 বছরর নমাজর প্রশিক্ষণ, যারা মুরব্বি নমাজ ফইত্তা লাইগ্যো। তুঁই এক্কানা চিন্তা গরিবা, আঁর ঘরর মাঝে আঁর ফোয়ায়ে নমাজ ফরের নি? আঁর ফোয়ার বউ অলে নমাজ ফরের নি? আঁর নাতি অলে নমাজ ফরের নি? গুরুত্ব নমাজর ট্রেনিং দি ফেলা দঅ, ইতে আদত অই গেলে ইতার আর ফোয়া ফইত্তো ন। ইয়া তো নমাজ দোয়া ন ফরাই, ডুবাই দি ফেলাই, বড় বড় আজিয়া সঁউরি দি ফেলাই, ইতে বাংলা টাংলা ফরাইয়েরে। ইতারা টিঁয়া লইয়েরে তোঁয়ারা আঁরাত্তু চলা ফরে, ইতারা হইবল্লা আর কিছু রাজি নাই, ডরে। ফুসুর ফুসুর গরি আঁরা মসজিদ যাইর গই, হাম অইতো ন বাজি। كلكم راع وكلكم مسؤول عن رعيته. তুঁই ঘরর প্রধানমন্ত্রী, তোঁয়াত্তু প্রশ্ন গরি, ইতারা শরীয়ত চলাইলা কেন চলাইলা? এতল্লা 7 বছরে নমাজর প্রশিক্ষণ দিবা। 7, 8, 9, 10। 3 বছরর ভুতরে নমাজর প্রশিক্ষণ হলে মারি মারি এর ফর। জহাত ন দিলে মারি মারি জহাত দঅ। হজ ন গইল্লে মারি মারি হজ গরো। কুরবানি ন গইল্লে মারি মারি হজ গরিবল্লা ন হঅর। একমাত্র নমাজর মাঝে ন ফরর দে হজ মারি মারি নমাজর প্রশিক্ষণ দঅ। কিয়া নমাজ যদি এরে ন ফরো দে অয়, যেন দোয়া গরিবা দোয়া কবুল অইতো ন। হনো বুজুর্গর আতে দোয়া গরাইলেও কবুল অইতো ন। ফরজ নমাজ ছাড়া তুঁই দান সদকা গইল্লে ইনো সওয়াব ফাইতা ন। হনো নফলর দাম নাই ফরজ আদায় গরন ছাড়া। ফরজ নমাজ ফরনর বাদে নফল ফরো। দেইবা তোঁয়ার আল্লাহ পাক এন দাম গরি, মগরিব নমাজর বাদে ফরজ আদায় গরন 6 রাহাত নমাজ ফইজ্জো দে অয়, 12 বছর এবাদতর সওয়াব। সূর্য উডনর ফরে 2 রাহাত যদি নমাজ ফইজ্জে সারা ঘর, এক হজ্জে দে এক উমরার সওয়াব, তাম্মাতান, তাম্মাতান, তাম্মা। ফুরাফুরি, ফুরাফুরি। এডে হনো আর ভুল নাই। কিন্তু তুঁই নমাজ দোয়া ন ফরো, হাম অইতো ন রে। 7 বছর অইলে নমাজর প্রশিক্ষণ, 10 বছর মারি মারি। ভাই বোন যদি এক্কান দি থাকো এক বিছানা, 10 বছর অইলে বিছানা আলগ গরি ফেলাইবা। মার ফোয়ারে যদি থাকো দে অয়, 10 বছর অইলে মাত্তুন বিছানা আলগ গরি ফেলাইবা। বাফর ফোয়ারে থাইলে বাফত্তুন আলগ গরি ফেলাইবা। শরীয়তর মসলা। ألا أدلكم على ما يمحو الله به الخطايا ويرفع به الدرجات؟ قالوا بلى يا رسول الله. قال إسباغ الوضوء على المكاره وكثرة الخطا إلى المساجد وانتظار الصلاة بعد الصلاة فذلكم الرباط، فذلكم الرباط. হুজুরে হঅদ্দে, আমার সাহাবা অল, তোঁয়ারারে এন এন হাম হদি না, এন হইয়ুম না, যে হাম্মিন গরনর দ্বারা তোঁয়ারার গুনাহ মাফ অইবো, বেহেশতর মাঝে মর্তবা বাড়িবো, সওয়াব দিয়া যাইবো? হঅদ্দে, ইয়া রাসূলুল্লাহ, মক্কাত্তু হিজরত গরিয়েরে মদিনা আইলাম হতা ইন ফুনিবেল্লা। আঁরারে হন, ইসবাগুল উজুই আলাল মাকারিহ, যেত্তে যেত্তে তোঁয়ারাত্তু উজু বানাইতে হষ্ট লয়, তাই মাঝে সুন্নত মাঝে উজু বানাইবা। গুনাহ মাফ অইবো, বেহেশতর মাঝে মর্তবা বাড়িবো, সওয়াব দিয়া যাইবো। আঁরা বাংলাদেশর মাঝে হষ্ট দে শীতর মৌসুম। আইজকাইল তো হষ্ট নাই, এনে জাল দি ফেলাইলে বাস, গ্যাসর মাঝে গরম ফানি অই যারগই। আগর জমানা ঠিক ঠিক গরিয়েরে, হত ঘর ব্যবস্থা গিয়ে, তঅ নোয়াজ ন ফরিদ্দে আঁরা। হুজুর আকরাম সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম মেরাজত গিয়ে। মানুষ উগ্গারে মাথা নেড়ি রইয়ে, মাথা চাই ফাত্তর মারি তেতলা বানাই ফেলার। ফাত্তর ইয়ান আইনতে আইনতে আবার গমর, আবার মারের। من هم هؤلاء يا جبريل؟ হদ্দে হন মানুষ? হদ্দে অনর উম্মত নমাজ ন ফরি ঘুম গিয়ে দে উনিয়া। ফাত্তর কা মারের? হদ্দে এব্বেরে এদ্দুর গপ গরি গলে গই দে, বস খাটর মাঝে, নরম বিছানার মাঝে ঘুম গিয়ে দে, তল্লা বলি ফাত্তর মারিয়েরে শেষ গরি দে। হুজুর চাইছে তো না নি চোখে। তঅ আঁরাত্তু বিশ্বাস গরা ন ফরিবো। কিয়ল্লা ঘুম যাদ্দে, নমাজ ফরি ঘুম যার না। الله يتوفى الأنفس حين موتها والتي لم تمت في منامها فيمسك التي قضى عليها الموت ويرسل الأخرى إلى أجل مسمى إن في ذلك لآيات لقوم يتفكرون. আজরাইল আলাইহিস সালাম মধ্যমে রুহ লই যাগই। ঘুমত বলে রুহ ইন্দে মিক্কা লই যাগই, এক্কান সম্পর্ক থাকে। ইতার হায়াত যদি শেষ অইয়ে দে আর রুহ ইয়ান ফেরত ন দে। ঘুমর মাঝে বউত মানুষ মারা ন যার নে, এরিম্মা ঘুমার, اللهم باسمك أموت وأحيا। অনর নামর উঅর মরি যার গই, অনে আবার তুলিবেন। ঘুম তুই মরর ভাই, টিভি চাই চাই কেনে ঘুম যও, ভিসিআর চাই চাই কেনে ঘুম যও, নমাজ ন ফরি কেনে ঘুম যও, এই ঘুমত মরি গেলে কিয়ামতর মাঠর মাঝে উঠিবে দে এরিম্মা। تموتون كما تحيون وتحشرون كما تموتون। মানুষ যে অবস্থার মাঝে হায়াত ছাড়ে, এই অবস্থা মৃত্যু অইবো, যে অবস্থা মৃত্যু গরে কিয়ামতর মাঠর মাঝে এরিম্মা উঠিবো। তুই নমাজর অবস্থা মরি গিয়ো, নমাজ ফরি উঠিবা। কোরআন শরীফ তেলাওয়াত গরদ্দে মারা গিয়ো, কোরআন শরীফ তেলাওয়াত গরি উঠিবা। আজি ওয়াজ যঅনর মারা গিয়ো, অত ওয়াজ ফুনি ফুনি কিয়ামতর মাঠর মাঝে উঠিবা। وكثرة الخطا إلى المساجد। আরেক্কান অইলদে আমার সাহাবার মসজিদর বেশাবেশি আসা যাওয়া গরিবা। প্রত্যেক রমজানর বাদে গুনাহ মাফ অইবো, বেহেশতর মাঝে মর্তবা বাড়িবো, সওয়াব দিয়া যাইবো। وانتظار الصلاة بعد الصلاة، فذلكم الرباط، فذلكم الرباط। আরেক্কান হাম অইলদে কি, এক নামাজ ফরনর বাদে আরেক নামাজর লাই ইন্তেজার। হনো হাম ন থাইলে মগরিবর বাদে এশার তবুজের বউয়ে তসবি ফরিবে। জিকির যিন আঁরার মুরব্বি অলে দে 12 তসবি জিকির আস্তে আস্তে আদায় গরে। হনো অসুবিধা নাই। দুরূদ শরীফ ফরে, ইন অইলদে আসল সামানা। যদি অইন্য মিক্কা হামত আমি গিয়ে দে তোঁয়ার দিল্লান টাঙ আছে দে, হনো এশারত্তু যার গই নি, মগরিবত্তু যার গই নি, জোহরত্তু যার গই নি। এরিম্মা যারাত্তু চিন্তার সম্পর্ক থাকে, গুনাহ মাফ অইবো, বেহেশতর মাঝে দরজা বুলন্দ গরি দিবো। আর মুজাহিদ অলে যারা নাকি কমান্ডার অলে, ফারা দে দুশমনল্লা বুলিয়েরে। ইতারার যে দাম, ইতারারও এরিম্মা দাম। হদ্দে এডে তো দুশমনর ফারা দের, এডে হদ্দে শয়তান দুশমন। নামাজ ফইত্তো ন দি ফারা দের। আল্লাহ পাকে বেগ্গুনরে আমল গরিবার তৌফিক দউক।